าติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน โลกทุกวันอยู่ในขั้นกลียุค ที่เบิกบุกเร็วรุดสู่จุดหมาย สู่จุดสลาย จนสิ้นสุดมนุษยธรรมต่ำอบาย เพราะเห็นกงจักรร้ายเป็นดอกบัว กิเลสใสหัวส่งลงปลักกิเลส มีความแกว่นแสนพิเศษมาสุมหัว สามารถดูดดึงกันไปใจมืดมัว เห็นตนตัวที่จมกามว่าความเจริญ มองไม่เห็นศีลธรรมว่าจำเป็น สำหรับอยู่สุขเย็นควรสรรเสริญ เกียจกามกินบ้าบิ่นยิ่งกว่าเกิน แล้วหลงเพลินความบ้าว่าศีลธรรม ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆะเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ เป๋นต้นเป๋นประธาน ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ กระจายเสียง สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย วิทยุออนไลน์ของวัดฝายหิน เว็บไซต์วัดวังสิงห์คำ ตลอดจ๋นเสียงต๋ามสาย หอกระจายข่าว จุบ้านจุจอง จุวัดจุวา ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมกำสอนสู่ญาติโยมศรัทธาอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ปะกั๋นกับญาติโยมศรัทธาเฮาเป๋นประจ๋ำกู้วัน เจียงใหม่ ละปูน ลำปาง ก็ฟังกั๋นเมื่อเจ๊า ตั้งแต่ 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ปี้น้องตางเจียงฮายตี้ฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นยามค่ำยามแลง หรือว่าเมื่อค่ำเมื่อคืน บางโอกาสตี้ตางสถานีเปิ้นนำไปเผยแพร่ ปะกั๋นในวันนี้ อากาศยามเจ๊าสดชื่นแจ่มใส เย็นสบายเน่อวันนี้ หลังจากตี้พระพิรุณหรือว่าฟ้าฝนตกลงมาก็คงจะทั่วผืนปฐพีก้าหา คงจะตกกู้ตี้ หรืออาจจะมีอยู่ บางตี้ก็อาจจะบ่มีฝน แต่ส่วนมากคงจะทั่ว ก็สร้างความจุ่มเย็นขึ้นมาหน่อย ก็คงจะยังบ่ใจ้ฝนห่าเย็นเตื้อ มันบ่แน่ เผลอๆ หลายปี๋มาละ กวมเดือนยี่นั่นละ มันจั่งโดนแถม บางปี๋ก็ก่อนเดือนยี่วันสองวัน วันลอยกระทงจะหนาว บางปี๋ก็ฮ้อน อันนี้ก็เป๋นไปต๋ามสภาวะสภาพของธรรมชาติ ซึ่งบ่มีใผตี้จะฮู้ว่ามันจะเกิดอะหยังขึ้น เป๋นเรื่องของตางธรรมชาติ จะใดก็ต๋าม ก็ฝากไว้กับญาติโยมอี่ป้ออี่แม่เน่อ โดยเฉพาะในด้านสุขภาพพลานามัยนะ ถ้าอากาศเป๋นเช่นนี้ เฮาจะปรับตั๋วกั๋นบ่ตัน บางวันก็ฮ้อน บางวันก็หนาว เมื่อปรับตั๋วบ่ตันก็อาจจะมีโรคภัยไข้เจ็บมาเบียดเบียนเน่อ ก็ฝากไว้ตวย ด้วยความเป๋นห่วงจากตางรายการ หื้ออี่ป้ออี่แม่เฮาเน่อ ขอหื้อทุกท่านได้มีความสุขบานหวานใจ๋ อยู่หวานก๋านม่วน อยู่หวาน อยู่ หยังก็เปิ้นว่าอยู่หวานกิ๋นม่วน กิ๋นตานม่วน สุขภาพพลานามัยสมบูรณ์แข็งแรงกั๋น วันนี้ก็มาฟังกั๋นต่อในเรื่องของรัตนมณีกุมารมดส้ม ตี้ได้น้อมนำมาเตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นก็ผ่านไปสองต๋อน วันนี้ก็จะขึ้นมาสู่ต๋อนใหม่ต๋อนตี้สาม เรื่องราวของรัตนมณีกุมารมดส้มในต๋อนก่อนตี้ได้เตสนาจบไปนั้น ก็มาเถิงรัตนมณีกับจันตามณี หลังจากตี้โกภิตาอันเป๋นสามีของจันตามณี แล้วก็เป๋นป้อของโพธิสัตว์เจ้ารัตนมณี ได้ลาลับดับสังขารไป ตึงสองก็จ้วยกั๋นจัดส่งสการตานคาบเสร็จ ก็อยู่ตวยกั๋นมาแถม ด้วยความสุขบานหวานใจ๋มา แต่แล้วจันตามณีอันเป๋นแม่ ก็มาทะลงเปียธิโรกาเข้ามาเบียดเบียนแหม ตางรัตนมณีก็ดูแลผ่อกวย ป้อนข้าวป้อนน้ำ หายุกหายามาหื้อ แต่แล้วก็บ่สามารถตี้จะฝ่าฟันมัจจุราชความต๋ายไปได้ จันตามณีก็ลาลับดับสังขารต๋ายจากไปแหม ก็ป่อยหื้อกับรัตนมณี ก็ต้องมาสุขี ความตุ๊กข์โศกโศกาเข้ามา ก็ตกแต่งดา เลิกซากส่งสการ จันตามณีแม่เจ้า หื้อป๊นไป จากนั้น ตางรัตนมณี เถิงแม้นจะกำพร้าตึงป้อกำพร้าตึงแม่ ดั่งกำโบราณเปิ้นว่า กำพร้าป้อ กำพร้าแม่ตี๋นแขวน กำพร้าป้อยังแควน เพราะว่าดูแล้วความใจ๋ใส่ระหว่างป้อกับแม่นี้ ป้อจะเป๋นผู้หาเงินหาคำ แต่ก๋านดูแลเลี้ยงดู แม่จะดูแลเอาใจ๋ใส่ น้ำข้าวเสื้อผ้าอย่างต่างๆ เหล่านี้ ความผูกพันก็จะมีนัก และป้อน้อยจะใส่ใจ๋น้อย แต่ว่าตางจันตามณีนี้ ป้อก็เมือ ป้อก็เมือ แม่ก็ไป เถิงแม้นป้อจะต๋าย แม่จะละ จันตามณีก็อดทนในก๋านดำรงชีพของตน เถิงแม้นจะตุ๊กข์จะยาก จะแสนลำบากประก๋านใด รัตนมณีก็อดสาหะเซาะแสวงหา ทำก๋านทำงาน เอาแฮงก๋าย แฮงก๋าย แฮงตั๋วเก่า เซาะแหลกเอา หาบหญ้ากา ไม้หลัวกา นี่เอาไปแลกกิ๋นข้าวกิ๋นน้ำ ตลอดจ๋นมีความมุมานะ บ่ได้ขี้เกียจ บ่ได้ขี้คร้านหยัง จ๋นกระทั่งเมินเข้า เมินเข้าก็ โอ้ ถ้าเฮาอยู่ตี้เก่า ความเป๋นอยู่ก็ลำบาก รัตนมณีก็เลยต้องออกบ้านออกจอง เตียวจ๋อนไป เปื้อตี้จะไปเซาะฮับจ้าง ไปเป๋นลูกจ้างเปิ้นกา ไปแสวงหาก๋านหางานทำ จ๋นไปเถิงยังเฮือนของป้อเศรษฐี จื้อว่าโอซักกี โอซักกีนี่ก็อยู่ตวยกั๋นสองสามีภรรยา เป๋นเศรษฐีตี้ใจ๋บุญนี่เต๊อะ พอดีตางรัตนมณีไปขอเป๋นลูกจ้าง จะหื้อหยังก็ได้ในบ้านในจองในอย่างนี้ รัตนมณีจะยอมฮับ ยอมทำหมด ตางโอซักกีก็ถามว่าเป๋นลูกใผดังใด รัตนมณีก็บอกหื้อว่า เออ เป๋นลูกของป้อโกภิตา แม่จันตามณี บ่าเดี่ยวนี้ก็ได้ลาลับดับสังขารไปหมด มีใผอยู่คนเดียว ตางโอซักกีก็ฟังไปก็ เออ เกิดความสังเวชอินดู ก็เลยฮับเอาโอซักกี ฮับเอาอันรัตนมณีอยู่เป๋นลูกเป๋นเต้า เป๋นลูกบุญธรรม ก็หื้อความดูแลเอาใจ๋ใส่หื้อดี ส่วนตางรัตนมณีก็ดูแลป้อบุญธรรม แม่บุญธรรมไปเต๊อะ จ๋นกระทั่งอายุขึ้น 16 ปี๋ละ อยู่อุปัฏฐากกั๋นมา ต๋อนตะวาได้มาเถิงตั๊ดตี้นี้ เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อ ว่ารัตนมณีจะต้องผจญจะตากรรมอะหยังแหม อะหยังจะเกิดขึ้นหลังจากตี้มาอยู่กับโอซักกี อันเป๋นป้อเลี้ยงแม่เลี้ยงมา ก็เจิญญาติโยมตังหลายเน่อ ตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือในเรื่องรัตนมณีกุมารมดส้มในต๋อนตี้ 3 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าทาดาฟังยังรสธรรมเตสนา รัตนมณีกุมารมดส้ม ลำดับแล้วมาเถิงต๋อนตี้สามเจ้าเน่อนา ขอเจิญศรัทธาตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตะตา นคเร ปาณิจจา ธัมมาวตี นครัง ปาณิจจัสสะ กะมะนัง อารัมภะกันติ เมื่อนั้นคนตังหลาย ในขงเขตอยู่ประเทศห้องปาลา เขาก็ฟู้จ๋ากั๋นนั้นสะเสา ตุ๊กผู้กล่าวโจทนา เปื้อจักเอาเกือและป๋าเน่าไปก๊า ตุ๊กถ้วนหน้าเปิ๊กษากั๋น รัมมาวตี นครัง เมืองใหญ่ จักปากั๋นเตะไต่เตียวไป เสียงจ๋าไขร่วนเล่า มีปาณิโจเป๋นเก๊า ฟู้จ๋ากั๋นไผๆ มันๆ ก็กล่าวยังเรื่องข่าวก๊าเกือป๋า ยามนั้นโอสกี ได้ยินข่าว ได้ยินข่าวจ๋าเขาเล่า ก็กึ๊ดใจ๋จักเอาเกือและป๋าเน่าไปขาย หวังจักเอาน้ำย้อยตังป๋ายไว้จ่าย กึ๊ดคะนิงฝ่ายในใจ๋ ยามเมื่อนอนในตี้นอนหัน จ๋นคืนนั้นแจ้งรุ่งรายตรี โอสกีก็ลุกจากตี้นอน พากลงมาล้างหน้าต๋า แล้วเล่าก็มาอู้กับลูกเต้าบุตรา ว่าดูรารัตนมณีเหย ลูกแก้ว ป้อก็กึ๊ดได้แล้วยังก๋านอันเป๋นสัมมางานตี้จอบ สมควรประกอบหาเงินคำ เป๋นก๋านกระตำหาเลี้ยงไส้และหอมยับไว้เงินทอง เจ้าควรกึ๊ดป่องแอ่วก๊า ต่อไปไปหน้าจักเป๋นดี เลี้ยงอินทรีย์ตุ๊กเมื่อ และเก็บไว้เผื่อรวยแรง ยามเมื่อเฮาแสวงบ่ได้เฒ่าแล้ว เอาไว้ใจ๊กิ๋นตาน หากเป๋นก๋านอันดีและลูก อันนี้หากถูกแบบโบราณ อันว่าก๋านคนใจ๋นี้นะ มีดังอี้ หื้อฮู้ตี้แอ่วแสวงหา หิรัญญสุวรรณา ยามหนุ่มก็จักวุฒิจุ้มเรืองไร้ เจ้าควรใส่ใจ๋ไปสอดก๊า หีบหาไว้เมื่อมีบ่ามีแฮง หื้อแสวงก๋านเวียนสร้าง อันนี้ถูกล้างเป๋นกองคนใจ๋ หื้อคน หื้อหัดก๊าขาย หื้อหัดก๊าหัดขายแควนฉลาด เจ้ากุมารน้อยนาฏได้ฟังยังวัจนังโอสกีกล่าว มีใจ๋จื้นเย้ายินดี จึงกล่าวว่า สาธุดีหลี ป้อเป๋นเจ้า ข้าลูกเต้าบ่ยามก๊ายามขาย เหตุบ่มีเงินคำหลาย จ๊างม้าจึงบ่ได้ไปแอ่วก๊าเมืองไกล บ่ได้ไปไหนสักหยาด บ่เกยเข้ากาดขายของ บ่ฮู้จ้องกองแอ่วก๊า เจื้อป้อแม่ข้าก็หากคนพาล ข้าก็บ่ฮู้ หากกระตำก๋านเลี้ยงไส้ เงินคำก็บ่มีไว้ในโถง กั๋นว่าป้อมีใจ๋จงฮักข้า จักหื้อไปก๊าก็หากต๋ามใจ๋ จักหื้อไปตางใดข้าก็ว่า โอสกีฟังเจ้าว่าก็ดีใจ๋ ซ้ำเกิดฮักในใจ๋อ่อน บ่มีผ่อนวางต๋าม ก็มีวันนั้นแลนา อะถะ ในกาละนั้น ส่วนว่าโอสกี ผู้เป๋นป้อก็จวนเอาเจ้าน้อยหน่อกุมารไปแอ่วต๋ามสถานเวียงกว้าง เปื้อมักใฝ่อ้างหาเงินทอง กู้ยืมทดลองหื้อลูกไปก๊า ผับเวียงล่าไปเถิง จ๋นไปฮอดเติงเฮือนป้อเสี่ยว ผู้ฮักเกี่ยวจอบสัมพันธ์ เกยฮักแป๋งกั๋นมามาก จึงได้ออกปากจะถาม เป๋นกำงามอ่อนอ้อยว่า สหายเสี่ยวจื้นจ้อยแห่งหัวใจ๋ บัดนี้ข้าจักหื้อลูกข้าไปแอ่วก๊ากับหมู่คนมากนาเหลือหลาย เอาเกือและป๋าไปขายเมืองอื่น ข้าขอแบ่งปันตื่น ยื่นยืมเงินบ่หื้อได้เมินนา จักเอามาส่งก๊าปอกแล้ว จักยื่นยงนำมาปัน ขอหื้อเสี่ยวได้หันใจ๋จูจ้วยข้า จักหื้อลูกเก็บไปก๊า บ่เหิงนานแลเสี่ยวเหย โส ตัสสะ วะจะนัง สุตวา ส่วนสหายคำเจ้าเสี่ยวใจ๋ของเกี่ยวฮักปิญา ยามเมื่อสหายต๋นมาหามาสู่ จะอู้ฟู่ยืมเงิน บ่เอาไปเมินหื้อลูกก๊า ก็ออกปากว่าบ่เป๋นสัง หิรัญญะสุวรรณัง เงินจ่ายข้าก็จักปันหื้อง่ายแก่สหาย แล้วมันก็ลุกคุยคายเข้าไปในห้อง โดยความใฝ่ของใจ๋จง จักเอาเงินในถง 800 ใจ๋จื้นจ้อยเปิงเปล่า ยื่นเงินขาวอับมอบ โอสกีก็จื้นจอบโสมนัสสา ก็ปาเจ้ากุมาราปิ๊กปอกบานจ๋าปากตันกล่าวกำลาว่า ต่อวันมาถัดแต่หั้น โอสกีนั้นผู้เป๋นปิตา ก็ไปซื้อยังป๋าและเกือได้แล้ว ก็มีใจ๋ผ่องแผ้วเกษมหนัว ไปแอ่วเซาะซื้องัวพร้อมกับเครื่องหลังต่างได้ 10 ตั๋ว สมใจ๋ใฝ่อ้างรัตนมณีสะสีใสกับป้อก็จ้วยกั๋นก่อแต่งดาครัว เอาใส่หลังงัวตบแต่งหางเกือและป๋าเน่าต่างจุตั๋วก็มีหั้นแลนา ปัญจะสะตะปะนิโจ อันว่าป้อก๊า 500 คนเขาก็แต่งครอบครัวแห่งไพมัน ปะนิโจหลวงเป๋นผู้นำเก๊าเงา ต่างคนก็พิจารณาเล่าจุประก๋าน โภชนาอาหารก็เอามาใส่เปื้อจักเอาไว้กิ๋นหนตาง กะเกียมดังไว้พร้อม โดยใจ๋อ่อนอ้อมเกยก๋าน ตังข้าวสารพริกเกือและถั่วเน่า จิ๊นไก่แห้งนั้นเล่า ป๋าต๋ำของกิ๋นดีลำจุสิ่ง สัพพะเครื่องตางกิ๋นก็มีหั้นแลนา สุนักขัตตัง สัมปัตตวา ปัญจะสะตะปะนิโจ นะกะรา นิคามาติ ส่วนว่านายร้อยหัวหน้าใหญ่มีจื้อไว้ว่าฮุก กี่ก๋านเถิงยามดี มารอดจุจ๋ำจอดรอดยอดมงคล เป๋นวันติถีดลโจคขึ้น จับถูกปืนนันตา ก็เอากั๋นไกลกล้าละพรากเกหาพรากปลา ต๋ามมักกาเตียวไต่ ต๋ามตางใหญ่เข้าดงจันทร์ เสียงเนืองนันสนั่นก้อง เอิ้นปากฮ้องไล่งัวจร เข้าดงดอนเตียวกว่างัวหลาย แต่ว่าเดินตางเสียงผางลางดังโกดก้อง ดังตั๋วฮ้องไพร่สน 500 คน ป้อก๋าใหญ่เตียวต๋ามไต่ดงรี มีนายอุกกี้เป๋นหัวหน้า ขึ้นขี่ม้าไต่นำตาง เสียงผางลางแกนกอยเป่าว่า ดังลวนเร้าเหลือหลาย ตวยกั๋นเป๋นสายติดต่อ คนปอเงื้อผ่อยามมา พดเข้าดงนาป่ากว้าง จุกผักย่างยังงัวปด ต่างครัวป่อยมันกิ๋นหญ้า ฝูงหมู่ป้อก๊างัวหลาย ต่างก็ขวัญขวายหาหลัวและน้ำ สนุกม่วนลำเจียรจากั๋น เสียงเนืองนันอู้ฟู่ปาง เมื่อย่างอยู่เซานอน พ่องก็อ่อยกะลงวอนข้าวจ้อย พ่องก็ดีดซึงน้อยส่งเสียงใส พ่องเด็ดใบไม้ไหวมาเป่า พ่องก็กัดโศกเศร้าหาเมียแป๋ง พ่องก็มีใจ๋แข็งแก่นกล้า อู้กั๋นเรื่องก๊าและเรื่องขาย ฝูงคนหลายหมู่ป้อก๊า พ่องก็ออกตวยล่าหางัว พ่องก็ไปหาหลัวเอามา เอามาไว้หลัง พ่องก็จักไม้สานก๋วย พ่องก็ตวยกั๋นไปเข้าป่า แสวงแอ่วล่าหาอาหาร มีหลายประก๋านต่างๆ ปางเมื่อยังจอดเซานอนโจน ต๋าวันจรตกลาค่ำ ไผมันพร่ำเอางัว ฟู่กะหนัวมัดแหล่ง งัวต่างแห่งไผมันเอิ้นจากั๋นปากกล่าว ดังตั๋วดาวดงไพร จิก่องไฟควันหุมมัวมืดกุมดงนา เปื้อบ่หื้อสัตว์สิงสามาใก้ ตั้งยามไว้เปลี่ยนกั๋นนอน จ๋นคืนจรแจ้งรุ่ง สายฟ้าปุ้งสุริยา เขาก็ปากั๋นยกออกเตียวดาวออกดงนา ลางตี้เป๋นหินจ๋าผาแง่ เป๋นตุ๊กนักแก่ใจ๋งัว เขาปากั๋นใคร่หัวมีกอง ดังตั๋วต๊องดงขวาง เสียงผางลางดังตั๋วฮ้อง เสียงสนั่นก้องปูดอย เสียงแก่นกอยดังม่วน เสียงต๋ามเด้งร่วนกระเถิงกั๋น ลางตี้ก็ยันดอยขึ้น ลางตี้ก็เตียวใต้ปื้นตางเปียง ลางตี้เตียวยายเรียงลงหลิ่ง ห้อมห้วยจิ้งผาจันทร์ เถาวัลย์หว่านเครือคุ้มแย่ บ่อยู่ตั้งกว่าต๋ามใจ๋ งัวตั๋วใดบ่ใคร่กว่า เจ้ามันก็ด่าบุบตี ว่าเสือกิ๋นเมืองผีห้าค่ำ งัวปู๊กำเขาหัก ใคร่เอาพร้าปักหัวเมืองแตก เอาดาบแล้วแหกเถื่อนาง เอาเลือดและมังสังมึงมาสา โดยใจ๊หยาบกล้าปะลา งัวดำก่าหันปอไห้ ใผบ่ได้ยินเสียงมัน งัวล้ำผ่านกำด่ากำร้ายว่า โถมท้องมันด่าเจ้าของมันใจ๊ใจ๋ อายบาปใบ้บุบตี๋กู ปอบ่เอ็นดู จุจ้ำโจ๋ร ปอเลือดย้อยกำไหลลง เตียวลัดดงป่าใหญ่ โจ๋รลุรอดไกลปางนอน ยามเตียวตอนเตี้ยงค่อน เขาจิ่งผักยังฮ้อนเอาแฮง งัวจิ่งจักจัดแจ๋งได้กิ๋นน้ำ เป๋นดังว่านี้จุวันไป เอกติวสัง ยังมีวันนึ่งเล่า หัวยกงัวไต่เต้าเข้าดงไพร โผเถิงในป่าใหญ่ ได้ปะหันใส่ดินเปียง มีหญ้าเกี่ยงงาม เหมือนเปื้อนสร้างในป่ากว้างดงเขียว ติดข้างตางเตียวและห้อมห้วย มีป่ากล้วยเกิดปี๋ยาว ดงจะข้านขาวเครือใหญ่ มีบ่ไร้คลุ้มเครือวาย ต้นเต้าใหญ่หยาดหอย ผักใหญ่น้อยดีกิ๋น ออกต๋ามดินถ้วนถูก เหมือนมีคนปลูกแป๋งฟัง มาลาปุมาลาบุพพังกรีโป่ง ดอกดวงส่งสันธาน พงเบ่งบานกาบอา เต๋มทั่วลาดงไพร มีตังอำปาม่วงไข่ หมากขนุนใหญ่ยวงยาว ในวะเนเหล่าป่ากว้างงามสะลาง หมู่รุกขา หมู่ปาณิจาใหญ่น้อย มีอุกกี้นายลอยเป๋นประธาน มหันสถานราวป่างาม แต่ว่าเหมาะต๋าเป๋นฐานะ ควรยังจอดพักงัวตลอดหลายวัน เพราะได้เอากั๋นเดินกว่าหลายวัน แต่ว่ามาไก๋ งัวปอบ่ไหวตี๋นไก๋ เจ็บปวดใหญ่ตี๋นป่อง ใค่พักยั้งตอมอ้อยหญ้า กั๋นกึ๊ดดังว่าในใจ๋ จิ่งจะไขกำกล่าวตานว่า ดูราสูต้านตูกต๋นตั๋ว อันเป๋นป้อก๊างัวต่างใหญ่น้อย นับตัง 500 ฮ่วมกั๋นมา เฮาปากั๋นเซายังจอดพักตี้นี่ตลอดหลายวัน เพราะกูหันหญ้างามเหลือขนาด ดาระดาเต๋มต๋า ควรปั๋นงัวหากิ๋นเหยื่อ เพราะเปื้อว่ามาไก๋ นับได้ 5 วันไปล่วงแล้ว เขาก็มีใจ๋ผ่องแผ้วโสมนัสสา ได้ยินนายร้อยจ่าบอก กล่าวบอกเขาก็ว่าดีแล้ว หลังงัวลอกควรเซา ตกลงเอากั๋นพักยั้ง ป่งงัวสร้างตี้แหมนอน ก๋างดงดอนป่าใหญ่ ลางพ่องก็ไล่ตวยงัวตั๋วใดกิ๋นหนัว ล้ำหมู่ลงเข้าสู่ดงไก๋ เขาก็ตวยไปไล่ปอกปิ๊กกลับออกมารวมกั๋น ก็มีวันนั้นแลนา โส โพธิสัตโต อันว่าโพธิสัตว์เจ้าต๋นหนุ่มเนารัตนมณี เจ้าก็ลีลาเตียวป่า ขับงัวล่าออกหากิ๋น สู่หน้าตี้ตี๋นน้ำต้า กิ๋นแล้วกว่าต๋ามกั๋น ยามต๋าวันเลยเตี้ยงค่อน เวลาแดดฮ้อนก๋างวัน เจ้าก็ผันเข้าป่า ย้างปื๊นฮ่มไม้ง่าสาขา เป๋นไม้นิโครธา ต้นใหญ่หันมดส้มไต่ลวายลวาย มดดำก๋ายก็บ่ได้ มดส้มไล่ขบไต่กอง เจ้าแหงนคอมองคืนผ่อ หันมดส้มหันหน่อไต่ หันมดส้มหันหน่อไต่ไปมา เหนือสาขากิ่งไม้ เข้าใฝ่อ้างแป๋งหังแป๋งลัง ใบไม้บังบ่มหุม ลมปั๊ดลุมเปิ๊กไปมา เปื้อว่าพญามดส้มนั้นเล่า ผู้เป๋นเก๊ามดส้มตังปวง ใจ๊เข้าแป๋งหาคำ ใจ๊เข้าแป๋งหาคำหลวงผาสาท มดส้มหลายเหลือขนาด จ้วยกั๋นยะหยาบผัน แต่งสร้างเหนือกิ่งกว้างสาขา เตียวไปมายะหยาบพ่องก็ก้าบปายเฟย จ้วยกั๋นเลย ปางใหญ่ต่างใต้ไต่สาขา โพธิสัตตาแลผ่อมดส้มนั้นก็แป๋งหังเฟยไม้บังลมลาลวด มดยวะยวาดตกลงมา ก้อยไต่สาขา ก็กอดเนิ้งน้าวยอดจับเฟย เอากิ่งเหนือเลยจับกิ่งใต้ ซ้ำลมลวาดไล่ปุดลงแถม มดส้มแซมตกจากสู่ภูมิภาคดินดอน จ้วยหลายตอน แป๋งไปไต่ขึ้นใหม่ จ้วยกั๋นแป๋ง ลมปั๊ดแห่งยวะยวาด มันก็บ่ขาดวิริเย ลมมาเตแป๋งใหม่ เอาใจ๋ใส่หลายตี้ รัตนมณีหนุ่มเนา ยืนอยู่เฝ้าก้อยแยง หันมดส้มแป๋ง แต่งหน้าตกแต่งสร้างหลังเสา จ้วยกั๋นเอาน้องกอด ยังเฟยไม้ยอดลูกคา สวามือเซาะหาเฟยนา ยะแตกสวาดลมปัง หน่อปุดทังปอสะดุ้ง มดแตกฟุ้งเสียกั๋น เจ้าเล็งหัน อดบ่ได้อินดูใหญ่เกิดมีมา ใคร่จ้วยสัตตา มดหมู่เจ้าก็ขึ้นสู่รุกขา แล้วก็เอาหัตถา มือน้าวจ้องกิ่งไม้หน่องจับกั๋น หักเอาหลายอันกิ่งไม้มาสุมไว้ปกตัน มีหลายอันหลายสิ่ง เจ้าโตนยิ่งโปธา กุปุริกาหันมดส้มหมู่ยะหยาบ อยู่แป๋งหลังกั๋น หน่อปุดทังขึ้นไปจ้วย มดมากโดยเหลือหลายเหลือ จับกิ่งเหนือและกิ่งใต้ จับกิ่งไม้อยู่หลายหลาย ไปเป๋นสาย เสี้ยวสอดจ้วยกั๋นก็กอดปลายเฟย ตบแต่งเลยตุกแห่งงามป๊นแป๋งสุดต๋า สายัณเห เวลาจะใก้ค่ำ โตนเจ้าก็พร่ำศิลา ก็โตนเจ้าก็พร่ำลีลา ไล่งัวมามัดแหล่ง ตุ๊กผู้แห่งไพมัน ป้อก๊าเกิ่งปันมวลหมู่ กิ๋นข้าวน้ำสู่หลับนอน ก๋างคืนจรเรืองรุ่ง สายฟ้าปุ้งขึ้นมา ส่วนว่าพญามดส้มเป๋นเก๊า หมู่เสนาเข้ามาผสม ต่างจุมนุมกั๋น ต้านกล่าวว่า จายน้อยบ่าวมีบุญ ควรถมมนาคุณปันตอบ เป๋นก๋านประกอบโดยปิญา มดส้มโจตนากั๋นใจ๋ใจ๋ ว่ากุมารใหญ่แต๊ดีหลี กันว่าบ่มีมันหอคำเฮาก็บ่แล้ว ควรดีโถมนาคุณแก้วตอบบุญมันแลนา ราจาอันว่าพญามดส้มตั๋วใหญ่ ปึกษากั๋นไขว่หันดี จักตอบแตนปารมี โพธิสัตว์เจ้าจึงหื้อป้อครัวเก๊า เนรมิตแป๋งอาหารจิ๊นป๋าแก๋งหลายหลาก หอมรสมากจ่อเจือ โอรสจะเหลือกลมกล่อมอาบแต่งพร้อมนมงัวข้าวนมนัวรสมาก สัพพะเครื่องหากพูนจาอาหาร เปื้อเอากั๋นไปเป๋นปัณณาก๋านของฝากแก่เจ้าผู้มีใจ๋มาก โดยเมตตาแต่งแล้วเอามาหื้อพญามดส้มผ่อเปิงใจ๋แต๊หนอจุประก๋าน จึงหื้อเสนาหารมดส้มใหญ่ก๋ายกลับเปตได้เป๋นคนมีสรีระร่างตั๋วต๋น อันองอาจเฉลียวฉลาดจ่างเจียรจา แบกขันโภชนาเตียวไต่ เตียวไต่เต้าลัดเข้าผ่าปางงัว คนดำหนัว 500 เขาก็ป้อยตื่นกั๋นก่อย ก๋างดงดอยด่านป่า บ่ฮู้ว่ามันเอาปันใผ ต่างก็กึ๊ดสงสัยหลายหลาก เสนามดส้มออกปากเจียรจาว่า ดูราต้านตังหลายเหยป้อก๊า ข้าก็บ่จ๋ำจื้อหน้าลืมไป หิโย ในวันวานี้ไส้ มีจายผู้นึ่งได้จ้วยกระตำแป๋งหอคำผาสาท จ๋นสำเร็จดังมาดหมายใจ๋ ข้าก็ลืมหน้าไปเสียแล้ว วันนี้ใคร่มาตอบแก้วโทมนากูล ใผเป๋นผู้มีบุญคนนั้นเล่า ถามไปมาหลายเผ่าหลายตี้ ก็บ่มีใผฮับปากว่าข้านี้หากเป๋นโคเป๋นมัน ถามไปตางวันตกและวันออก ใผก็บ่บอกใค่จ๋า จ๋นพดไปแผ่วกุมาราจา ใจ๋อ่อนมันก็ถามว่าแต่ก่อนวันวา แม่นต้านก็จา ตี้ไปจ้วยตู่ข้าประกอบแสงสาแป๋งหอคำ รัตนมณีก็มีกำตอบถอยว่า ข้าม่อนน้อยบ่ได้ไปจ้วยแป๋งหอ ข้าก็เต้าป่อยังได้จ้วยมดส้มเตื่อมก้ำด้วยแป๋งหัง พักเฟยมาบังปกปาด จ้วยมดส้มขีดคาดดังอี้แลปี้เหย นิทธิตัง ขีญาอันเตสนา ยังรัตนมณีกุมารมดส้มต๋อนตี้สาม ก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลาย ก็ได้สดับฮับฟังพระสัทธรรมเตสนา รัตนมณี กุมารมดส้ม ก็จบไปแถมตอน เป๋นตอนตี้สาม โอ้ ม่วนเน่อ เริ่มม่วนร่วมงานขึ้นแล้วเน่อ เริ่มมีสาระ มีไอ้ตั๋วละครหลายๆ ตั๋วเข้ามาละ ตั้งอกตั้งใจ๋ฟังเน่อ วันใดขาดบ่ได้ฟังก็บ่ฮู้เรื่อง ว่าตี้มาตี้ไปเป๋นจาใด อะหยังเถิงฮ้องกุมารมดส้ม เรื่องราวในต๋อนนี้ก็ยังเถิงต๋อนตี้รัตนมณี หลังจากตี้ได้ไปอยู่กับป้อเศรษฐี อันเป๋นป้อน้า อันเป๋นป้อเลี้ยง ป้อเปิ้น ป้อบุญธรรม ถ้าภาษาบ้านเฮาเปิ้นฮ้องว่าป้อบุญธรรม ได้นำปาเลี้ยงดูปู่เสื่อ ก็ด้วยความผาสุกร่มเย็น สุขบานหวานใจ๋ รัตนมณีก็จ้วยก๋านจ้วยงานบ้านจองของป้อเศรษฐี โดยบ่หันแก่ความเหน็ดเหนื่อย มีความกตัญญูกตเวทิตาธรรมเป๋นอย่างสูงยิ่ง ตี้เปิ้นได้อื้อก๋านอุปถากอุปถัมภ์ ข้าวตำน้ำสู่ หื้อตี้อยู่ตี้อาศัย แล้วก็ฮักเป๋นลูกเป๋นเต้า อยู่มาวันนึ่ง ป้อเศรษฐีก็ได้ยินจาวบ้านจาวจองจาวปาว่า เขาจะควรปากั๋นไปก๊าไปขาย ขายฮ้า ขายป๋าเน่าเนี่ย ป๋าเปิ้นเอามาดองแป๋งฮ้า ไปขายต่างบ้านต่างเมืองก็ถ้าจะดี ป้อเศรษฐีก็กึ๊ดหันว่า เออ ควรจะหื้อลูก คือรัตนมณีเนี่ย ไปก๊าไปขาย เพราะได้อบรมพร่ำสอนตวยว่า เออ ลูกเหย หมั่นเก็บ หมั่นฮิ หมั่นหา เมื่อกำลังวังชาเฮายังมีอยู่นี่เน่อ เมื่อยังหนุ่มก่ำนำไม้เนี่ย เข้าใจ๋เร่งรีบเซาะหาแก้วแหวนเงินคำ เก็บไว้ เฮาจะได้ใจ๊เมื่อปางไปลูน เมื่อแก่ต๋นแก่ตั๋วมา เมื่อเจ็บไข้ได้ป่วยมา เฮาจะได้ใจ๊เน่อลูกเน่อ รัตนมณีก็บอกว่า โอ้ ป้อเหย จะหื้อข้าไปเยียะจาใด สตุ้งสตางค์ก็บ่ใจ้มี ข้าก็เป๋นลูกคนตุ๊กตี้มาอาศัยอยู่กับป้อเนี่ย ใจ๋นี่มี แต่ว่าบ่มีตืน บ่มีฮอน ป้อเศรษฐีก็บอก เป๋นหยัง ก็เดี๋ยวป้อจะเซาะจ้วยเซาะหยังหื้อ เฮาไปยืมของเปิ้นเอา ยืมแล้วก็ต้องเอาไปใซ้ไปแป๋งหื้อเปิ้น ก็เลยไปหาเศรษฐี อันเป๋นเปื้อนเก่ากั๋นมาแหมคนนึ่ง พอไปเถิงก็ไปเอ่ยเฮ้ยอู้จ๋าหยังหื้อฟัง ป้อเศรษฐีเสี่ยวก็ โอ้ ดีอกดีใจ๋ ตี้โอซากิ จวนมา อันมาแอ่วหาตี้มาบ้านป้อเศรษฐีแหมคน ก็อู้จ๋ากั๋น ก็เลยบอกกำประสงค์จำนงหมายว่า เออ ตี้มานี่ใจ้หยังเน่อ ข้าจะหื้อลูกข้าเนี่ยไปก๊าไปขายต่างบ้านต่างจอง ก็เขาว่า เออ ใค่มาขอเป๋นตืนเป๋นฮอน ยืมหนี้ยืมสินสักหน้อยเต๊อะ ถ้าได้แล้วก็จะเอามาก๊ามาขาย ก็จะเอามาคืนหื้อ ก็อู้จ๋ากั๋นไป สุดท้ายมาเปื้อนป้อเศรษฐีก็ไปเอาสตางค์มาหื้อ 800 เอาหื้อยืมไป จากนั้นก็ปากั๋นปิ๊กบ้าน พอเถิงวันเวลาตี้จะไป ก่อนจะเถิงวันเวลาตี้จะไป โอซากิ ผู้เป๋นป้อบุญธรรม ก็ไปเซาะซื้อป๋า ซื้อเกือ ซื้องัวแหม เอามาหื้อได้ประมาณ 10 ตั๋ว งัวแล้วก็เครื่องต่าง เอามาหื้อรัตนมณี แล้วก็จ้วยกั๋น ตึงป้อโอซากิเนี่ย ตกแต่งดาห้างใส่อย่างเรียบร้อยแล้ว ก็เตรียมตั๋วตี้จะไปก๊าไปขาย หลังจากได้กาละเวลาอย่างต่างๆ แล้ว เปิ้นก็แต่งตั้งหัวหน้า จื้อว่าฮุกกี เป๋นหัวหน้าป้อก๊าตังหลายนี่ ได้เลิกผานนาทียามดีก็ปากั๋นไป จ๋นต๋อนนี้ไปพักก๋างป่าก๋างไม้ รัตนมณีไปหัน เตียวเอางัวไปล่ามไปหันมดส้ม ก่ำลังแป๋งฮาง เออ กาบอันนั้นไป เอาไม้นั้นไป ก่ำลังจะใส่ ลมปั๊ดปักขี้จวาดลงมา เออ เอาตังเหนือไปตังใต้ สับไปสับมา สัมปี้สัมปน บ่แล้วสักเตื้อ ก็เลยอินดูอะ กึ๊ดใจ๋ปฏิปักษ์ฮักใค่อินดูก็ขึ้นไปหักกิ่งไม้ใบไม้เนี่ย เอามาตุ๊บๆๆๆ เข้ากั๋น มอกหื้อมดเข้าไปอยู่ง่ายอี้เต๊อะ แล้วก็ปิ๊ก โดยความจ้วยเหลือเตี้ย มดส้มตังหลายก็ฮู้กูล ว่า เออ ถ้าบ่มีบ่าอ้ายจายคนเนี้ยมาจ้วย หอเฮือนคำ ผาสาทแก้ว วิมานคำเฮาบ่แล้ว เพราะฉะนั้นบัดนี้แล้วละ จะต้องสมนากูลเปิ้น ก็เลยใจ๊หมู่บริวารของมดส้มเนี่ย หื้อไปเซาะหาแล้วก็เอาของไปหื้อ ต๋อนนี้ก่ำลังไปเซาะถามว่าใผเป๋นคนจ้วยเหลือ ตี้แป๋งฮางแป๋งผาสาทข้าตะวา รัตนมณีบอกว่าบ่ได้ไปแป๋งผาสาทแก้ววิมานคำใผ มีก้าตะวาเนี่ยเอางัวไปล่าม ไปหันมดส้มก่ำลังแป๋งฮาง ก็อินดูมันนะ ปักคิดยวะไปก็จะปิ๊กขึ้นกาบขึ้นไปก็ปักคิดยวาดลง ขึ้นลงขึ้นลงอยู่หั้นบ่แล้วสักเตื้อ ก็เลยไปหักไม้มารวมๆ กั๋นเป๋นฮางหื้อเปิ้น จ้วยเปิ้น ตานะ เรื่องราวจะเป๋นจาใด มดส้มจะหื้อหยังพ่อง ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอจบโป่งวางไว้แต่เพียงเต้าอี้ โอ้ วันนี้ฝนก่ำลังลงเน่อ ตกแหมะ เย็นสบาย วันนี้ถ้าได้กิ๋นต๋ำน้ำพริกเน่อ บิณฑบาตก็บ่ได้ ไปตะใดก็บ่ได้ หากใครจะส่งด่วน ใครได้ยินก็ส่งเน่อ อยู่ตังสันทราย อยู่ตังแม่ริม อยู่ตังนา ส่งเข้าวังสีคำเน่อ ฝนตก อู้เล่นบ่ได้เน่อ ไปบ่ได้ก็ทำเอง อาหารหลักก็อาหารญี่ปุ่นนะ มาม่าเนี่ย วันนี้ญาติโยมตังหลาย ก่อนตี้จะได้นำรายการจากไป ก็ขอเมตตาประชาสัมพันธ์งานบุญกุศลเน่อ ในวันตี้ 27 ตี้จะเถิงนี้ ก็เจิญญาติโยมตังหลาย ร่วมงานทำบุญตอดกฐินสามัคคี ตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่เน่อ ก๋ำหนดก๋านตอดถวายวันตี้ 27 ตุลาคมนี้ ออกพรรษาวันตี้ 24 25 26 27 เปิ้นก็ตอด แล้วก็วันตี้ 25 ก็จะมีงานตักบาตรเทโวโรหณะ เช่นเดียวกั๋นตี้ถนนวัฒนธรรมตางขึ้นวัดฝายหินเน่อ ใน มช. ก็เจิญไปฮ่วมกั๋น ตลอดจ๋นตี้สามกษัตริย์ อนุสาวรีย์สามกษัตริย์ ก็จะมีตักบาตรเทโว แล้วก็มีงานตานสลากพัดตวย ก็แจ้งเจิญจวนญาติโยมตังหลายเน่อ แล้วก็ขอเจิญร่วมงานทำบุญตอดกฐินสามัคคีของวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่เน่อ ส่วนก๋ำหนดก๋านวันนั้นอาจจะมีก๋านเปลี่ยนแปลงจาใด ตุ๊ลุงจะแจ้งหื้อแหมกำ ตี้แรกเฮาจะตอดกั๋นวันตี้ 4 พฤศจิกายน แต่ก็มีเหตุขัดข้องบางประก๋าน อาจจะเลื่อนไปในวันตี้ 18 พฤศจิกายน ใก้เดือนยี่เป็ง ถ้าจาใดตุ๊ลุงก็จะประกาศแหมกำนึ่ง แต่ก๋านตอดถวายนั้นมีแน่นอน ขอเจิญฮ่วมกั๋นเน่อ ใผจะร่วมโมทนาบุญกับตุ๊ลุง ตอดกฐิน ถวายไว้ในบวรพุทธศาสนา ก๋องละ 299 บาทเน่อ จะร่วมโมทนาบุญเต้าใดก็สุดแล้วแต่จิตเจตนาศรัทธาเน่อ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายก๋านจากญาติโยมศรัทธานาบุญเฮาไปก่อนเน่อ กำเดียวก็ไปติดต๋ามฟังรายก๋านธรรมะเปื้อประชาชน โดยต้านเจ้าพระครูธีระสุตพจน์ ตุ๊ปี้มหาสง่า วัดผาลาด ตะวานี้เปิ้นม่วนงันสันเล้า แห่ต้นเงินต้นคำสุดเซ้า สุดป๋ายสุดเก๊าลอ ไหลคะโละโละโละ ตะวานี้เมตตาบารมีอาจ๋ารย์หลุย เปิ้นไปร่วมสมทบสร้างหอชมศิลป์ตี้ปู๊น ช่วงนี้เปิ้นหอมลอ โอ้ หันเปิ้นลงข่าว กะเดียวก็อันนั้นเข้า กะเดียวก็คนนี้เข้า ไหลเข้าโละโละ ถ้ามันล้น มันเหลือก็เอาใส่ก๋วยก้าไหลลงมาตางอันห้วยพ่องเน่อ ไหลห้วยแล้วก็กริ๊งบอกกำตุ๊ลุงส่งไปแล้วนะ นึ่งก๋วย บ่ใจ้หน่อเน่อ สตางค์ จ้วยกั๋นสร้างตางวังสิงห์คำพ่องเน่อ จะเกิดเอาต้าน้ำนี่ แล้วก็ไปฟังรายก๋านเสียงจากชุมชนป่าแดงและสันทรายหลวง โดยน้องชายเล็ก ท่านพระครูสังฆบริหารธรรมนูญ ธรรมคุโน หรือตุ๊ปี้เอ๋ พูกวันฮือเปิ้นจะได้ตึงมง ตึงมงนะ จะได้ไปกิ๋นอันแก๋งบ่าฟักหม่นพ่อง จะได้ไปกิ๋นฮังเลพ่อง ตุ๊ลุงบ่มักเน่อ ฮังเลก็บ่มัก บ่าฟักก็บ่เอา ดีว่าตุ๊ลุงมัก บ่ใจ้บ่มัก ก็มอกลำไปเต๊อะ แต่ถ้าว่าลำนี่บ่ได้ เดี๋ยวเขาจะมาเต็มหน้าหั้นนะ จะได้ไปกิ๋น อันนี้เปิ้นก้อยฟัง เปิ้นจะอู้คนเดียวเปิ้นเน่อ วันตี้เต้าใด เต้าใด เต้าใดนะ ปอยหลวงวัดสันทรายหลวงเน่อ วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุองค์จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง